어둠 속 먼지까지 잡아주는 청소혁명을 소개합니다. 혹시 어둡고 구석진 곳, 가구 밑에 쌓인 먼지를 매번 놓치셨나요? 이제 그런 걱정은 하지 않아도 됩니다. 신일 LED 무선 물걸레 청소기 덕분에 말이죠. 이 제품은 듀얼 회전 패드를 탑재해 강력한 청소력을 자랑하며 LED 라이트가 어두운 곳을 환히 밝혀줘서 잘 보이지 않는 먼지까지 깔끔하게 제거할 수 있습니다. 집안을 완벽하게 관리할 수 있는 비결이에요. 사용자들은 이 제품을 사용하면서 무릎 걱정 없이 서서 손쉽게 청소할 수 있어 효율적이라고 하네요. 특히 LED 라이트 덕분에 까다로운 어두운 공간도 쉽게 정리할 수 있다고 합니다. 이제 신일 LED 무선 물걸레 청소기로 집안일을 한결 수월하게 해결해보세요. 지금 바로 경험해보시는 건 어떨까요?